तो। अच्छा, नमस्कार। আমি নিপুৰবাৰী চাহ বাগিচাৰ আদিবাসী সমাজকে মাটি বাৰী সুৰক্ষা সমিতি নাম से একটা কমিটি আমি বানাই রহি, যা 2014 সনে। যিহেতুকে হামনিকের আদিবাসী সমাজকের মাটি বাড়িটা বিভিন্ন জাতি জনগোষ্ঠীকে মানুষ সব কেনা বেচা করকে ले যাতে रहेন। কিন্তু আমার কেইটামান বুদ্ধিজীৱীয়ে চিন্তা করলি যে যদি আমি মাটি সুৰক্ষা সমিতি নামকে একটা কমিটি বানাইকে আমার আদিবাসী মানুষকে যেন 2-4 বিঘা মাটি আহে, ও মাটি বাড়ি যাতে বেলেগ জাতিকে মানুষ সব সুলভ মূল্য में কিন ले নাই পারবেন, ওকার কারণে আমি একটা কমিটি বানাক জরুরি আহে বলকে 2014 সনে কমিটি বানালি। আৰু বহুত মাটি ওরকম বিক্রি পেন হয়ে যায় রহে। পিছে हमनी গম পাইকে ওগলা কিনা মাটিটাকে ওসবকে हमनी পয়সা ঘুরাইকে আমার নিজের মানুষের হাতে মাটিগুলা हमनी রাখি দিলি। তো এই কমিটিকে বিশেষ অবদান আহে আমার নিপূর্বে চাহ বাগিচাকে বুদ্ধিজীৱী সবকে। যিহেতুকে কমিটিকে সভাপতি হিসাবে মই নিজে প্ৰদীপ তাঁতী, সম্পাদক সন্মানীয় বিজলা লাকড়া ডাঙৰীয়া, উপদেষ্টা কায়নাক ডাঙৰীয়া, এরকম करके बागान यूनिट सबके संगे हमने सहयोग करके हमार आदिवासी माटी गिलाके हमने बचा के बहुत চেষ্টা করলি আর বর্তমান हमने বাঁচাইকে রাখি। কিন্তু দুর্ভাগ্যবশতে আজি তকলে মাটি বাড়িকে আমার নিজের নামে করেক নাই পারার কারণে আজি এই মাটি সুরক্ষা আদিবাসী ভূমি বাঁচাও কমিটিকে সন্মানীয় রাজেশ কেরকেরা ডাঙৰীয়াকে আমি হাকাকলে বাধ্য হয়। মানুষকে মাটি বাড়ি যাতে বেলেগ বেলেগ জাতিকে জায়গা বিক্রি বাটা নাই হয়, ও চেষ্টাটা করার কারণে মই অনুরোধ জানাচ্ছি, মাটি বাড়ি বাঁচাইলে চেষ্টা করবেন বলতে মই আশা করলি। ধন্যবাদ।